잔잔하기만 하던 온 나의 마음에 퐁당 또 퐁당 아니 풍덩 큰 돌을 던진 너 기다리고 기다리던 그 사람이 온 내 앞에 내 맘 어느새 일렁이는 상상 병에라도 걸렸나 봐요 아야 아타 아른아른거려 참 미워질 않나 연락도 없는 건 서럽기만 한 나 등 담아도 그대만 보여요 터질 것 같은 임만 순간의 호기심은 아니에요 그대 아니면 난 안 돼 그대 아니면 난 안 돼 그대 아니면 난 안 돼 그대 아니면 나 안 돼 그대 아니면 난 안 돼 그대 아니면 나 안 돼 그대 아니면 놀자 그대 아니면 나의 호를 그대 아니면 그대 그대 아니면 안 돼 아 잘한다 아, 잘 먹다니 간파이 와이쿠 와이쿠 수고하고 우 래시요 오시니? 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 오? 오시니? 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 너무 잘한다 너무 잘한다 너무 잘한다 너무 잘한다 남친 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 짭짓 됐어요? 어느 나라 사람입니까? 베트남 사람입니다 취미 있습니까? 취미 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 있어요 그래서 취미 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 다음 영상에서 만나요! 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 안녕! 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 한글자막 by 한효정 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 한글자막 by 한효정